ในบทเรียนนี้เราจะเรียนเกี่ยวกับพาสต้ากันค่ะ พาสต้าในภาษาเกาหลีหมายถึงพาสต้าซึ่งเป็นอาหารอิตาลีประเภทหนึ่งที่ทำจากแป้งน้ำหรือไข่นำมาปั้นเป็นรูปทรงต่างๆและมักจะเสิร์ฟพร้อมกับซอสฉันกินพาสต้า파스타를 먹어요. 파스타를 먹어요. 파스타를 먹어요. พาสต้าอร่อย 파스타가 맛있어요. 파스타가 맛있어요. 파스타가 맛있어요. ฉันชอบพาสต้า 파스타를 좋아해요. 파스타를 좋아해요. 파스타를 좋아해요. พาสต้าร้อน 파스타가 뜨거워요. 파스타가 뜨거워요. 파스타가 뜨거워요. ฉันสั่งพาสต้า 파스타를 주문해요. 파스타를 주문해요. 파스타를 주문해요. ฉันทำพาสต้า 파스타를 만들어요. 파스타를 만들어요. 파스타를 만들어요. มันคือพาสต้าเผ็ด 매운 파스타예요. 매운 파스타예요. 매운 파스타예요. มันคือครีมพาสต้า 크림 파스타예요. 크림 파스타예요. 크림 파스타예요. มันคือพาสต้ามะเขือเทศ 토마토 파스타예요. 토마토 파스타예요. 토마토 파스타예요. น้องของฉันกินพาสต้า 동생은 파스타를 먹어요. 동생은 파스타를 먹어요. 동생은 파스타를 먹어요. พาสต้าราคาแพง 파스타가 비싸요. 파스타가 비싸요. 파스타가 비싸요. มีพาสต้าเยอะมาก 파스타가 많아요. 파스타가 많아요. 파스타가 많아요. มากินพาสต้าด้วยกันเถอะ 같이 파스타 먹어요. 같이 파스타 먹어요. 같이 파스타 먹어요. พรุ่งนี้กินพาสต้ากันเถอะ 내일 파스타 먹어요. 내일 파스타 먹어요. 내일 파스타 먹어요. เพื่อนของฉันชอบพาสต้า 친구는 파스타를 좋아해요. 친구는 파스타를 좋아해요. 친구는 파스타를 좋아해요. ขอพาสต้าที่นี่หน่อยค่ะ 여기 파스타 주세요. 여기 파스타 주세요. 여기 파스타 주세요. พาสต้าเค็มไปนิดหน่อย 파스타가 조금 짜요. 파스타가 조금 짜요. 파스타가 조금 짜요. พวกเรากินพาสต้ากันไหม 우리 파스타 먹을까요? 우리 파스타 먹을까요? 우리 파스타 먹을까요? ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับอูด้งกันค่ะ
คำว่าอูด้งในภาษาเกาหลีหมายถึงอูด้งค่ะเป็นอาหารประเภทเส้นที่ทำจากแป้งสาลีมีเส้นที่หนานุ่มเสิร์ฟในน้ำซุปร้อนๆมักจะรับประทานเพื่อให้ความอบอุ่นและมีรสชาติที่กลมกล่อมค่ะอูด้งอร่อยมากค่ะ 우동이 맛있어요. 우동이 맛있어요. 우동이 맛있어요. ฉันกินอูด้งค่ะ 우동을 먹어요. 우동을 먹어요. 우동을 먹어요. มันคืออูด้งอุ่นๆค่ะ 따뜻한 우동이에요. 따뜻한 우동이에요. 따뜻한 우동이에요. ฉันชอบอูด้งค่ะ 우동을 좋아해요. 우동을 좋아해요. 우동을 좋아해요. อูด้งร้อนมากค่ะ 우동이 뜨거워요. 우동이 뜨거워요. 우동이 뜨거워요. ฉันสั่งอูด้งค่ะ 우동을 주문해요. 우동을 주문해요. 우동을 주문해요. ขออูด้งที่หนึ่งค่ะ 우동 하나 주세요. 우동 하나 주세요. 우동 하나 주세요. มันคืออูด้งรสเผ็ดค่ะ 매운 우동이에요. 매운 우동이에요. 매운 우동이에요. มีอูด้งเยอะมากเลยค่ะ 우동이 많아요. 우동이 많아요. 우동이 많아요. ฉันกินอูด้งที่นี่ค่ะ 여기서 우동 먹어요. 여기서 우동 먹어요. 여기서 우동 먹어요. ฉันทำอูด้งกินเองที่บ้านค่ะ 집에서 우동 만들어요. 집에서 우동 만들어요. 집에서 우동 만들어요. ฉันกินอูด้งกับเพื่อนค่ะ 친구랑 우동 먹어요. 친구랑 우동 먹어요. 친구랑 우동 먹어요. มันคืออูด้งหน้าเทมปุระค่ะ 튀김 우동이에요. 튀김 우동이에요. 튀김 우동이에요. ฉันชอบน้ำซุปอูด้งค่ะ 우동 국물이 좋아요. 우동 국물이 좋아요. 우동 국물이 좋아요. ฉันกินอูด้งเป็นมื้อเย็นค่ะ 저녁에 우동 먹어요. 저녁에 우동 먹어요. 저녁에 우동 먹어요. มันเป็นร้านอูด้งที่อร่อยมากค่ะ 맛있는 우동집이에요. 맛있는 우동집이에요. 맛있는 우동집이에요. เส้นอูด้งมีขนาดหนาค่ะ 우동면이 두꺼워요. 우동면이 두꺼워요. 우동면이 두꺼워요. พวกเราไปกินอูด้งด้วยกันไหมคะ 같이 우동 먹을까요? 같이 우동 먹을까요? 같이 우동 먹을까요? ในบทเรียนนี้เราจะมาเรียนเรื่องบะหมี่เย็นแนงเมียนกันค่ะ แนงเมียน 냉면 หมายถึงบะหมี่เย็นในภาษาเกาหลีเป็นเมนูเส้นแบบดั้งเดิมที่ทำจากเส้นที่เหนียวนุ่มและบาง เสิร์ฟในน้ำซุปเย็นจัดหรือปรุงรสด้วยซอสเผ็ด
เป็นเมนูที่ขึ้นชื่อเรื่องความสดชื่นในช่วงฤดูร้อน ฉันกินบะหมี่เย็น 냉면을 먹어요. 냉면을 먹어요. 냉면을 먹어요. บะหมี่เย็นสดชื่นมาก 냉면이 시원해요. 냉면이 시원해요. 냉면이 시원해요. ฉันสั่งบะหมี่เย็น 냉면을 주문해요. 냉면을 주문해요. 냉면을 주문해요. มันคือบะหมี่เย็นที่อร่อย 맛있는 냉면이에요. 맛있는 냉면이에요. 맛있는 냉면이에요. ฉันชอบบะหมี่เย็น 저는 냉면이 좋아요. 저는 냉면이 좋아요. 저는 냉면이 좋아요. บะหมี่เย็นเผ็ดมากจริง 냉면이 정말 매워요. 냉면이 정말 매워요. 냉면이 정말 매워요. ๆ มีน้ำแข็งอยู่ในบะหมี่เย็น 냉면에 얼음이 있어요. 냉면에 얼음이 있어요. 냉면에 얼음이 있어요. คุณชอบบะหมี่เย็นไหม 냉면을 좋아해요? 냉면을 좋아해요? 냉면을 좋아해요? ฉันกินบะหมี่เย็นกับเพื่อน 친구랑 냉면 먹어요. 친구랑 냉면 먹어요. 친구랑 냉면 먹어요. งุนแนงงมยอนอร่อยมาก 물냉면이 맛있어요. 물냉면이 맛있어요. 물냉면이 맛있어요. ขอพี่บิมแนงเมียนหน่อยค่ะ 비빔냉면 주세요. 비빔냉면 주세요. 비빔냉면 주세요. เส้นบะหมี่เย็นยาวมาก 냉면면이 길어요. 냉면면이 길어요. 냉면면이 길어요. ฉันใช้กรรไกรตัดเส้นบะหมี่เย็น 냉면을 가위로 잘라요. 냉면을 가위로 잘라요. 냉면을 가위로 잘라요. ในฤดูร้อนต้องบะหมี่เย็น 여름에는 냉면이에요. 여름에는 냉면이에요. 여름에는 냉면이에요. น้ำซุปบะหมี่เย็นอร่อยมาก 냉면 육수가 맛있어요. 냉면 육수가 맛있어요. 냉면 육수가 맛있어요. ขอบะหมี่เย็น1 ชามค่ะ 냉면 한 그릇 주세요. 냉면 한 그릇 주세요. 냉면 한 그릇 주세요. วันนี้เราไปกินบะหมี่เย็นกันไหม 오늘 냉면 먹을까요? 오늘 냉면 먹을까요? 오늘 냉면 먹을까요? บะหมี่เย็นดีที่สุดเลย 냉면이 최고예요. 냉면이 최고예요. 냉면이 최고예요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับลูกสุนัขกันค่ะ 강아지, คังอาจี ในภาษาเกาหลีหมายถึงลูกสุนัขค่ะ ซึ่งใช้เรียกสุนัขที่ยังเด็กหรือสุนัขเลี้ยงตัวเล็กๆ มักใช้เรียกสุนัขด้วยความรู้สึกเอ็นดูและน่ารักค่ะ ลูกสุนัขน่ารักค่ะ
강아지가 귀여워요. 강아지가 귀여워요. 강아지가 귀여워요. ลูกสุนัขกำลังนอนหลับค่ะ 강아지가 자요. 강아지가 자요. 강아지가 자요. ลูกสุนัขกำลังวิ่งค่ะ 강아지가 달려요. 강아지가 달려요. 강아지가 달려요. ลูกสุนัขกำลังกินค่ะ 강아지가 먹어요. 강아지가 먹어요. 강아지가 먹어요. มันคือลูกสุนัขตัวเล็กค่ะ 작은 강아지예요. 작은 강아지예요. 작은 강아지예요. ดูลูกสุนัขสิค่ะ 강아지를 봐요. 강아지를 봐요. 강아지를 봐요. ลูกสุนัขกำลังเห่าค่ะ 강아지가 짖어요. 강아지가 짖어요. 강아지가 짖어요. มันคือลูกสุนัขสีขาวค่ะ 하얀 강아지예요. 하얀 강아지예요. 하얀 강아지예요. มันคือลูกสุนัขสีดำค่ะ 검은 강아지예요. 검은 강아지예요. 검은 강아지예요. ฉันเล่นกับลูกสุนัขค่ะ 강아지랑 놀아요. 강아지랑 놀아요. 강아지랑 놀아요. ลูกสุนัขสวยค่ะ 강아지가 예뻐요. 강아지가 예뻐요. 강아지가 예뻐요. มันคือลูกสุนัขของเราค่ะ 우리 강아지예요. 우리 강아지예요. 우리 강아지예요. ลูกสุนัขนั่งลงค่ะ 강아지가 앉아요. 강아지가 앉아요. 강아지가 앉아요. ลูกสุนัขกระดิกหางค่ะ 강아지가 꼬리 흔들어요. 강아지가 꼬리 흔들어요. 강아지가 꼬리 흔들어요. ลูกสุนัขวิ่งเร็วค่ะ 강아지가 빨라요. 강아지가 빨라요. 강아지가 빨라요. มีลูกสุนัขอยู่ที่นี่ค่ะ 여기 강아지 있어요. 여기 강아지 있어요. 여기 강아지 있어요. ฉันพาลูกสุนัขไปเดินเล่นค่ะ 강아지 산책해요. 강아지 산책해요. 강아지 산책해요. ฉันชอบลูกสุนัขค่ะ 강아지를 좋아해요. 강아지를 좋아해요. 강아지를 좋아해요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับแมวกันค่ะ โกยางี 고양이 ในภาษาเกาหลีหมายถึงแมวซึ่งหมายถึงสัตว์เลี้ยงลูกด้วยนมที่กินเนื้อเป็นอาหารขนาดเล็กที่มักจะเลี้ยงไว้เป็นสัตว์เลี้ยง เป็นที่รู้จักจากขนที่นุ่มและนิสัยขี้เล่น แมวสวยจังเลย 고양이가 예뻐요. 고양이가 예뻐요. 고양이가 예뻐요. มันคือแมวตัวเล็ก
작은 고양이입니다. 작은 고양이입니다. 작은 고양이입니다. แมวกำลังนอนหลับ 고양이가 잡니다. 고양이가 잡니다. 고양이가 잡니다. มันคือแมวสีดำ 검은 고양이예요. 검은 고양이예요. 검은 고양이예요. แมวกำลังเล่น 고양이가 놀아요. 고양이가 놀아요. 고양이가 놀아요. มันคือแมวของเรา 우리 고양이입니다. 우리 고양이입니다. 우리 고양이입니다. มันคือแมวสีขาว 하얀 고양이예요. 하얀 고양이예요. 하얀 고양이예요. แมวกำลังกิน 고양이가 먹어요. 고양이가 먹어요. 고양이가 먹어요. มันคือแมวที่น่ารัก 귀여운 고양이입니다. 귀여운 고양이입니다. 귀여운 고양이입니다. มีแมวอยู่ตัวหนึ่ง 고양이가 있어요. 고양이가 있어요. 고양이가 있어요. ดูแมวตัวนั้นสิ 고양이를 봐요. 고양이를 봐요. 고양이를 봐요. มันคือแมวตัวใหญ่ 큰 고양이예요. 큰 고양이예요. 큰 고양이예요. แมวกำลังวิ่ง 고양이가 달려요. 고양이가 달려요. 고양이가 달려요. มันคือแมวที่สวยงาม 예쁜 고양이입니다. 예쁜 고양이입니다. 예쁜 고양이입니다. แมวตัวนี้รวดเร็ว 고양이가 빨라요. 고양이가 빨라요. 고양이가 빨라요. แมวไปที่นั่น 저기 고양이가요. 저기 고양이가요. 저기 고양이가요. แมวน่ารักจัง 고양이가 귀여워요. 고양이가 귀여워요. 고양이가 귀여워요. ฉันชอบแมว 고양이를 좋아해요. 고양이를 좋아해요. 고양이를 좋아해요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกระต่าย โทกิ 토끼 หมายถึงกระต่ายในภาษาเกาหลีซึ่งหมายถึงสัตว์เลี้ยงลูกด้วยนมขนาดเล็กที่มีหูยาว หางสั้นและมีขาหลังที่ยาวสำหรับกระโดด มักจะเกี่ยวข้องกับความน่ารักและความรวดเร็ว กระต่ายน่ารัก 토끼가 귀여워요. 토끼가 귀여워요. 토끼가 귀여워요. กระต่ายกระโดด 토끼가 뛰어요. 토끼가 뛰어요. 토끼가 뛰어요. มันคือกระต่ายสีขาว 하얀 토끼예요. 하얀 토끼예요.
하얀 토끼예요. กระต่ายกินแครอท 토끼가 당근을 먹어요. 토끼가 당근을 먹어요. 토끼가 당근을 먹어요. มีกระต่ายตัวเล็ก 작은 토끼가 있어요. 작은 토끼가 있어요. 작은 토끼가 있어요. หูของกระต่ายยาว 토끼 귀가 길어요. 토끼 귀가 길어요. 토끼 귀가 길어요. ฉันชอบกระต่าย 토끼를 좋아해요. 토끼를 좋아해요. 토끼를 좋아해요. กระต่ายวิ่งเร็ว 토끼가 빨라요. 토끼가 빨라요. 토끼가 빨라요. กระต่ายอาศัยอยู่ในป่า 숲속에 토끼가 살아요. 숲속에 토끼가 살아요. 숲속에 토끼가 살아요. กระต่ายกำลังนอนหลับ 토끼가 잠을 자요. 토끼가 잠을 자요. 토끼가 잠을 자요. ฉันเห็นกระต่ายสีน้ำตาล 갈색 토끼를 봐요. 갈색 토끼를 봐요. 갈색 토끼를 봐요. มีกระต่ายอยู่ตรงนั้น 저기 토끼가 있어요. 저기 토끼가 있어요. 저기 토끼가 있어요. มีกระต่ายหลายตัว 토끼가 정말 많아요. 토끼가 정말 많아요. 토끼가 정말 많아요. ฉันเล่นกับกระต่าย 토끼와 놀아요. 토끼와 놀아요. 토끼와 놀아요. กระต่ายแสนสวยกำลังนั่งลง 예쁜 토끼가 앉아요. 예쁜 토끼가 앉아요. 예쁜 토끼가 앉아요. ฉันวาดรูปกระต่ายกับเพื่อน 친구와 토끼를 그려요. 친구와 토끼를 그려요. 친구와 토끼를 그려요. กระต่ายกินหญ้า 토끼가 풀을 먹어요. 토끼가 풀을 먹어요. 토끼가 풀을 먹어요. มีกระต่ายอยู่บนภูเขา 산에 토끼가 있어요. 산에 토끼가 있어요. 산에 토끼가 있어요.